హాయ్ వ్యూవర్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు వీడియో వచ్చేసి గోధుమ పిండితో క్రంచీ దోశలు ఎలా వేసుకోవాలో చూద్దాం. ముందుగా ఒక కప్పు గోధుమ పిండి తీసుకోవాలి. అందులో ఉప్పు యాడ్ చేసుకోవాలి. కొద్దిగా బేకింగ్ సోడా, కొద్దిగా లెమన్ జ్యూస్ వేసుకొని వాటర్ వేసుకొని దోశ పిండిలాగా మిక్స్ చేసుకోవాలి. ఒకవేళ మీ దగ్గర ఈ రెండు అవైలబుల్ లేకపోతే బేకింగ్ సోడా అలాగే లెమన్ జ్యూసు మీరు ఈనో కూడా యూజ్ చేయొచ్చు. దీన్ని దోశ పిండిలా మిక్స్ చేసేసుకుని పెట్టుకుందాము. మిక్స్ చేసుకున్న తర్వాత ఒక 10 నిమిషాల పాటు రెస్ట్ ఇచ్చేసేయాలి. ఈలోపు మనం ఆనియన్స్ కట్ చేసి పెట్టుకుందాము. స్టవ్ మీద పెనం హీట్ అయిన తర్వాత వాటర్ వేసుకొని దాన్ని క్లీన్ చేసుకోవాలి. ఇంత హీట్ అయితేనే మనకి దోశ అనేది క్రంచీగా వస్తుంది. శుభ్రంగా వాటర్ అంతా క్లీన్ చేసేసుకొని దోశ వేసేసుకొని దానిపై ఆనియన్స్ వేసేసుకొని కాలే వరకు ఉంచుకోవాలి. ఆనియన్స్ వేసిన తర్వాత కొంచెం ప్రెస్ చేయండి, ఉల్లిపాయలు లోపలికి వెళ్తాయి. ఆయిల్ వేసుకోవాలి, చుట్టూ వేయకూడదు, పైన వేసుకోవాలి. ఆయిల్ పైన వేసుకుంటేనే క్రిస్పీ దోశ బాగుంటుంది ఎప్పుడైనా సరే. నేనైతే టర్న్ చేసుకుంటాను, మీకు నచ్చితే టర్న్ చేసుకోండి, లేదంటే అలాగే ఫోల్డ్ చేసేసుకోండి. అంతే ఫ్రెండ్స్, క్రిస్పీ క్రంచీ గోధుమ పిండి దోశ రెడీ.